헨리 데이비드 소로우의 삶. 내가 숲으로 간 이유는 삶을 천천히 신중하게 꾸리면서 삶의 본질적인 측면들만 마주하며 삶이 내게 가르치는 것들을 배우고 싶어서였다. 죽음을 눈앞에 두고서야 내가 제대로 살지 못했다는 걸 깨닫고 싶지는 않았다. 나는 참되지 않은 삶을 살고 싶지도 않았고 체념을 연습하며 괴롭게 살고 싶지도 않았다. 삶은 너무나 소중한 것이기에 나는 내 삶에 넓은 여백이 있기를 바란다. 때때로 여름날 새벽에 나는 늘 그렇듯 목욕을 하고 오두막 앞에 앉아서 해 뜰 때부터 정오까지 햇볕을 쬐며 몽상을 즐겼다. 소나무, 호두나무, 온나무에 둘러싸인 채 아무도 방해하지 않는 완벽한 고독과 고요함에 빠질 수 있었다. 새들은 지저귀면서 주변을 날아다니거나 기척도 없이 오두막 안으로 휙날아 들어왔다가 나가곤 했다. 태양이 오두막의 서쪽 창문에 걸리거나 멀리서 어느 여행자의 마차 소리가 들릴 때쯤에야 문득 시간이 훌쩍 지났다는 걸 깨닫곤 했다. 가장 아름다운 소리를 듣기 위해서는 가만가만 걸어야 한다. 몸과 마음은 평온한 상태여야 한다. 마음을 졸여서는 안 된다. 자연은 결코 서두르지 않는다. 자연은 일정한 속도로 움직인다. 어린 싹은 서두르거나 혼란스러워하지 않고 서서히 몸을 키운다. 마치 짧은 봄날이 영원이라도 되는 듯이 언뜻 보면 자연 만물은 저마다 따로 움직이는 것 같지만 하나의 싹을 틔우기 위해 모두가 속도를 맞춘다. 우리는 결국 자연과 교감할 때에만 건강해질 수 있다. 우리는 강하고 아름다워져야 한다. 영혼과 동행하기에 적합하도록 우리의 몸을 부지런히 수련해야 한다. 그리하여 나무처럼 자라서 자연 속에서 적절하고 유익한 존재가 되도록 최선을 다해야 한다. 내가 자연을 사랑하는 이유는 자연이 인간에게서 멀리 떨어진 은신처이기 때문이다. 인간의 제도는 자연을 통제할 수도 없고 자연에 침투할 수도 없고 침투해서도 안 된다. 계절이 지나가는 대로 그 계절 안에 살라. 계절의 공기를 들이마시고 계절의 음료를 마시고 계절의 과일을 맛보고 각 계절에 자신을 순순히 내맡기라. 계절을 당신의 유일한 음식, 음료, 약초로 삼으라. 서두르지 말라. 자신의 일에 몰두하라. 거북이를 생각하라. 온 여름, 즉 2월과 7월과 8월은 거북이 한 마리가 알을 깨고 나오기에 지나치게 짧지도 지나치게 길지도 않다. 아마 당신은 시름에 빠져 세상을 비관하고 삶의 끝을 떠올렸을 것이고 모든 일이 파국으로 치닫는 것 같다고 느꼈을 것이다. 하지만 자연은 거북이의 속도로 조용하고 착실하게 앞으로 나아갔다. 거북이 또한 시간의 참된 가치를 알고 있지 않았겠는가. 사색을 하려거든 잔잔한 개울로 가서 물의 흐름에 몸을 맡기라. 그러면 저절로 사색에 잠기게 되리라. 온 힘을 다해 노를 저으며 흐름을 거슬러 올라간다면 조급하고 충동적인 생각들만이 머릿속에 흐를 것이다. 내가 보기에 대부분의 사람들은 자연을 사랑하지 않는 것 같다. 그들은 생계에 지장만 없다면 자연의 아름다움을 즐길 수 있는 자신의 몫을 돈을 받고 팔아넘길 것이다. 럼주 한 잔에 팔아넘길 사람도 한둘이 아닐 것이 인간이 아직까지 하늘을 날 수 없다는 사실이 얼마나 다행인가. 땅 다음으로 하늘마저 초토화시키는 일이 없을 테니 말이다. 나는 사람의 꽃과 열매를 원한다. 그 사람에게서 나에게로 향기가 실려오기를 바라며 우리의 교제에 성숙한 풍미가 있기를 바란다. 물고기 한 마리가 뛰어오르거나 곤충 한 마리가 떨어지기만 해도 호수에는 아름다운 잔물결로 겹겹의 보조개가 만들어지고 그 사실이 사방팔방에 알려진다. 호수 깊은 곳에서 물이 끊임없이 솟아나고 마치 호수가 살아있는 듯 부드럽게 맥박이 뛰고 가슴이 오르락 내리락 하는 것처럼 보인다. 환희의 전율은 고통의 전율만큼이나 강렬하다. 자연의 각 단계는 눈에 띄려고 하거나 무엇을 강요하지 않는다. 언제나 그 자리에 있지만 우리의 관심을 요구하지도 않는다. 자연은 조용하면서도 마음이 통하는 친구와 같다. 그런 친구와 함께 있으면 대화를 해야 한다는 압박감 없이 자유로이 걷고 대화하거나 침묵할 수 있으며 고독을 유지할 수 있다. 오늘 아침 모든 이파리와 잔가지가 눈부신 얼음 갑옷을 입고 있었다. 드넓은 들판의 풀잎들에도 다이아몬드가 수도 없이 매달려 있었고 여행자가 스쳐 지나갈 때마다 즐거운 듯이 댕그랑거렸다. 말 그대로 보석을 잘게 부수어
흩뿌려 놓은 것 같았다. 간밤에 누군가 땅을 한꺼풀 벗겨 순백의 크리스털층이 햇빛에 드러난 듯했다. 원시시대의 단순하면서도 야생적인 생활 덕분에 인간은 자연 속의 일시적인 체류자로 존재할 수 있었다. 음식과 잠으로 원기를 회복하고 나면 인간은 다시 자신의 여행에 대해 생각했다. 천막 안에 살면서 골짜기를 누비거나 들판을 가로지르거나 산꼭대기에 올랐다. 아, 이제 인간은 자신이 만든 도구의 도구가 되어버렸다. 배가 고프면 마음대로 과일을 따먹던 인간이 이제는 농부가 되었다. 나무 아래를 주거지로 삼았던 인간이 이제는 집을 떠날 줄을 모른다. 우리는 더 이상 밤에 천막을 치지 않는다. 인간은 땅에 정착하느라 하늘을 잊어버렸다. 더 젊었을 때 나는 한여름 오전에 보트를 저어 호수 한가운데로 가서 보트 바닥에 드러누워 산들바람에 배를 맡긴 채 몇 시간이고 몽상을 즐겼다. 그러다가 보트가 모래사장에 닿으면 자리에서 일어나 운명이 나를 어느 호숫가로 떠내려가게 했는지 내다보았다. 게으름을 부리는 일이 가장 매력적이고 생산적인 일이던 시절이었다. 하루 중 가장 귀중한 시간을 그렇게 보내기 위해 오전에 몰래 빠져나오던 날이 얼마나 많았던가. 그 당시 나는 부유했다. 돈이 많아서가 아니라 여름날의 찬란한 시간들을 그렇게 마음껏 쓸 수 있어서 나는 작업장이나 교단에서 시간을 더 보내지 않은 것을 결코 후회하지 않는다. 날마다 멀리 넓은 지역으로 낚시와 사냥을 떠나라. 매일 더 멀리 더 넓은 지역으로 불안에 떨지 말고 시냇가나 길가에서 편히 쉬라. 젊은 날에 떠올리던 조물주를 기억하라. 동이 트기 전에 걱정을 떨치고 일어나 모험을 찾아 떠나라. 낮에는 또 다른 호수로 향하고 밤이면 어느 곳에는 편히 몸을 눕히라. 여기보다 더 넓은 벌판은 없으며 지금 하는 놀이보다 더 가치 있는 놀이는 없다. 본성에 따라 야생성을 되찾으라. 천둥이 우르릉거리면 그러도록 내버려두라. 농부의 작물을 좀 망친다 해도 무슨 상관인가? 당신이 맡은 일이 아니다. 사람들이 마차나 헛간으로 몸을 피할 때 당신은 구름 아래로 대피하라. 생계를 꾸리는 것을 업으로 삼지 말고 오락으로 삼으라. 땅을 사랑하되 소유하지는 말라. 진취성과 신념이 부족하기 때문에 사람들은 지금처럼 물건을 사고 팔며 농노처럼 인생을 보내고 있는 것이다. 인간의 다사다난한 삶이 자연 안에서 펼쳐지지 않는다면 자연이 무슨 소용이 있겠는가? 인간의 수많은 기쁨과 슬픔은 자연을 가장 아름답게 만들어주는 빛과 어둠이다. 왜 우리는 성공하기 위해서 그렇게 필사적으로 서두르고 안간힘을 쓰며 일하는가? 어떤 사람이 주위 사람들과 같은 속도로 움직이고 있지 않다면 아마 그는 일반 사람들이 듣는 것과 다른 북소리를 듣고 있기 때문일 것이다. 그가 자신이 듣는 북소리에 따라 움직이게 내버려 두라. 그 박자가 어떻든 얼마나 멀리서 들리든 말이다. 그가 사과나무나 떡갈나무와 같은 속도로 성숙해야 할 필요는 없다. 다른 사람들과 속도를 맞추기 위해 그가 자신의 봄을 여름으로 바꿔야 한단 말인가. 나는 좋아하는 것과 싫어하는 것의 구분이 뚜렷하고 특히 자유를 소중하게 생각했으므로 그리고 간소한 삶으로도 충분히 만족했으므로 나의 귀중한 시간을 값비싼 양탄자나 고급 가구나 우아한 요리, 고대 그리스풍이나 고딕풍의 집을 마련하는데 허비하고 싶지 않았다. 참된 여가를 즐기는 사람은 영혼의 땅을 가는 시간을 갖는다. 나의 내면이 풍요롭지 않다면 풍경의 아름다움이 무슨 소용이 있겠는가? 내 자신의 삶이 아름답지 않다면 아무리 아름다운 풍경일지라도 의미가 없다. 비교적 자유로운 이 나라에서조차도 대부분의 사람들은 무지와 오해 때문에 의미 없는 근심과 과도한 일상 노동에 몸과 마음을 빼앗겨 삶의 더 아름다운 과실을 음미하지 못하고 있다. 우리의 삶은 세부적인 일들 때문에 쓸데없이 낭비되고 있다. 정직한 사람이라면 숫자를 세는데 10손가락 이상 필요한 경우가 거의 없으리라. 그걸로 부족하다면 10발가락을 더하면 될 것이다. 그 나머지는 불필요하다. 간소화하라, 간소화하라, 간소화하라. 할 일을 두세 가지로 줄이라. 100가지나 1000가지가 되게 하지 말라. 100만까지 세지 말고 6가지만 세라. 가계부는 엄지손톱에 다 적을 수 있을 정도로 간단하게 적으라. 왜 모두들 그렇게 허둥지둥 살면서 인생을 낭비하고 있는가? 배가 고프기도 전에 굶어 죽을 것 같은 모습이다. 불필요한 불호는 불필요한 것들밖에 살 수 없다.
영혼에 필요한 단 한 가지를 사는데 돈은 필요 없다. 옷은 내다 팔지라도 자신의 생각은 지키라. 한 마리 거미처럼 하루 종일 다락방 구석에 처박혀 있더라도 자신의 생각을 버리지 않는 한 세상은 조금도 좁게 느껴지지 않을 것이다. 나는 어떤 사람이 무엇을 할 수 있느냐로 그를 판단하지 않는다. 그 사람이 어떠한 사람인지 알 수 있는 제일 좋은 방법은 그가 어떤 느낌을 주느냐를 보는 것이다. 조용하고 소극적인 사람이 위대한 일을 해내기도 한다. 재능이란 특정한 분야의 능력만을 나타낼 뿐이다. 내가 어떠한 사람인지는 뜨거운 여름날의 햇살만큼이나 분명하다. 나는 나다. 더도 말고 덜도 말고 존재 자체가 그가 어떠한 사람인지를 가장 잘 설명해준다. 내가 누구인지 설명하기 위해서 엉겅퀴가 옥수수대가 될 때까지 가시를 모조리 뽑아야 하는가? 참된 지혜는 통제나 엄격함이 아니라 자유분방함과 어린아이 같은 명랑함에 의해서만 닿을 수 있다. 나는 저울에 올라가 이리저리 균형을 잡다가 제자리를 찾은 후 가장 강력하고 정당하게 나를 끌어당기는 것에 자연스레 끌려가고 싶다. 꼼수를 부려 제 무게를 속이려 애쓰고 싶지는 않다. 상황을 마음대로 추측하지 않고 실제 있는 그대로 받아들이고 싶다. 내가 갈 수 있는 유일한 길, 어떠한 권력도 나를 막을 수 없는 그 길을 걸어가고 싶다. 여행자, 나는 이 이름을 사랑한다. 여행자는 마땅히 존경받아야 한다. 여행자라는 직업은 인간의 삶을 가장 잘 상징해서 보여준다. 한 곳에서 출발해 다른 한 곳으로 향하는 것, 모든 인간 하나하나의 역사가 그렇지 아니한가? 사람들은 진리가 멀리에 있다고 생각한다. 우주의 변두리에 가장 멀리 떨어져 있는 별 뒤에 아담이 태어나기 전이나 인류가 멸망한 후에 존재할 거라고 생각한다. 물론 영혼 속에는 참되고 숭고한 무엇이 있다. 하지만 인간이 사는데 필요한 모든 진리는 바로 지금 여기에 있다. 당신의 삶이 얼마간 하찮을지라도 그 삶을 똑바로 대면하고 살아가라. 삶을 피하거나 비하하지 말라. 그러는 당신 자신만큼 삶이 나쁘지는 않다. 가장 부유할 때 가장 가난해 보이는 법이다. 잔소리꾼들은 천국에 가서도 잔소리를 해댈 것이다. 가난하다 하더라도 자신의 삶을 사랑하라. 빈민구호소에 산다 해도 충분히 즐겁고 황홀하고 눈부신 시간들을 보낼 수 있다. 오늘은 여기서 이만 줄일까 합니다. 평온하시고 행복한 하루를 보내시길 바랍니다. 감사합니다.